శ్రీ లక్ష్మీ సూక్తము శ్రీ చండికా సప్తశతి స్తోత్రే. విష్ణురువాచ పరాం పరేశాం జగదాధిభూతాం పరాం వరేణ్యాం వరదాం వరిష్టాం పరేశ్వరీం బహువాగ్భిప్రగీతాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. శ్రియం నమస్తైరధివాసభూతాం మహానులక్ష్మీం ధరణీం ధరాణాం అనాదిమాదిం పరమార్థరూపాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. ఏకామనేకాం వివిధాం సుకార్యాం సకారణాం కారణరూపిణీం చ కళ్యాణరూపాం చ శివాం శివప్రదాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. సర్వాశ్రయాం సర్వజగన్నివాసాం శ్రీన్మహాలక్ష్మీమనాదిదేవీం శక్తిస్వరూపాం చ శివస్వరూపాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. కామాభిధాం శ్రీమధివాసభూతాం హ్రీం రూపిణీం మన్మదబీజయుక్తాం కళాఢ్యాబీజాం పరమార్థసంజ్ఞాం రమాం విశాలాం కమలాధివాసాం వైశ్వానరశ్రీసహితేన దేవీం శ్రీమంత్రరాజేన విరాజమానం సర్వార్థధాత్రీం పరమాం పవిత్రాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. త్రికోణ సంచార యుగ ప్రభూతాం షట్కోణ మిశ్రాం ద్విదశార సంయుతాం అష్టారచక్రాధినివాసభూతాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. పునర్దశార ద్వితయేన సంయుతాం ద్విపంచకోణాంకితభూగృహాం చ యంత్రాధివాసామధియంత్రరూపాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. సంభావితాం సర్వదా ధ్యానగమ్యాం సర్వస్వరూపామతిసర్వసేవ్యాం సర్వాక్షరన్యాసవశాం వరిష్టాం త్వాం సర్వయోనిం శరణం ప్రపద్యే. సృష్టిస్థితి ప్రళయాద్యైచ బీజై న్యాసం నిధాయ ప్రజపంతి యే త్వాం తయేవ రాజేంద్ర నిగృష్ట పాపా విద్యాధరాణాం చ యశో లభంతే. ప్రపూజ్య యంత్రం విధినా మహేసి న్యాసైచ్చ పూతా చరమై సుభాగ్యాః జపంతి యే త్వాం వివిధార్థధాత్రీం తయేవ ధన్యాః కులమార్గనిష్టాః జానంతి యే పశవస్తే కూపాపా. బ్రహ్మాదిగీతం మహిమానం మహేసి కేచిన్మహంతో నిజధర్మలాభా జానంతి తే దేవి పరం సుధామా. విధాయ కుండం విధినాస్తండిలం వా సౌగంధి హోమం సకలం చ కుర్వతే తత్తోషణాజ్జాయతే భాగ్యతంత్రం తేషాం సురేశైరపి దూరగమ్యం. పునఃస్తువంతి ప్రియతాచ దేవీం స్తోత్రైరుదారైః కులయోగయుక్తాః తయేవ ధన్యాః పరమార్థభాజో భోగస్య మోక్షస్య కులే స్థితేషాం. ఋషివాచ ఇతి స్తుత్యవసానేన మహాలక్ష్మీ దదర్శసః చతుర్భుజాం త్రినయనాం మహిషాసురఘాతినీం. అథ శ్రీన్మహాలక్ష్మీ ప్రసన్నా స్తుతి గౌరవాత్ ఉవాచ శివశోభాఢ్యా నారాయణమజం శుభం.